최신 리뷰를 모아 리뷰바로에서 준비했습니다. 매일 똑같은 일상, 변화를 위해 뭘 사면 좋을까요? 고민은 이제 그만. 리뷰바로가 지금 알려드릴게요. 5위입니다. 원운의 장작 특수건조 캠핑 참나무 장작 20kg은 불 붙이기 쉬워 캠핑 시 매우 유용합니다. 고기 굽기와 불멍을 즐기기에 이상적이며 가격도 합리적이라 재구매 의사까지 생깁니다. 4위입니다. 원운의 두꺼운 장작은 자연 건조로 오랫동안 따뜻한 불멍을 즐길 수 있게 해줍니다. 캠핑에 적합하며 특히 겨울철 화목난로와 잘 어울리는 제품입니다. 추천합니다. 3위입니다. 포맷 참나무 장작은 뛰어난 품질과 3중 방습 시스템으로 화력과 향이 우수합니다. 쉽게 불이 붙고 연기도 적어 가족과 캠핑 시 특별한 순간을 만들어줍니다. 재구매 의사 100%로 추천합니다. 2위입니다. 퓨레스 3중 방습 국산 참나무 장작은 저렴한 가격에 뛰어난 품질을 제공합니다. 불이 잘 붙고 연기가 적어 캠핑에 최적화되어 있어요. 오랜 시간 따뜻한 불멍을 즐길 수 있어 강력 추천합니다. 1위입니다. 오불이 잘 타는 3중 방습 참나무 장작은 불이 잘 붙고 연기가 적어 캠핑에 최적입니다. 고품질 참나무로 오래 타며 사용 편리성도 뛰어나 추천합니다.